ఫ్రెండ్స్, ప్రజెంట్ మనం మంగంపేట వాటర్ ఫాల్స్ దగ్గర ఉన్నాం. ఈ మంగంపేట వాటర్ ఫాల్స్ బాయనపల్లి నుంచి ఓ 10 కిలోమీటర్స్ దగ్గర ఉంటుంది. నేను, నా ఫ్రెండ్ రమణ అండ్ రామోకన్, మేము ముగ్గురం వచ్చినాం. అసలు రూట్ అయితే సరిగా లేదు. బైక్స్ మనం ఒక 1 కిలోమీటర్ దూరంలో పెట్టేసినాం. అక్కడ నుంచి బై వాక్ వెళ్తున్నాం. ఆ నుంచి ఒక 5 కిలోమీటర్స్ మెయిన్ రోడ్ నుంచి 5 కిలోమీటర్స్ అంతా మెటల్ రోడ్డే. నా బ్యాక్ సైడ్ ఇప్పుడు మేము మంగంపేట వాటర్ ఫాల్స్ దగ్గరికి వచ్చినాము. హాయ్ రాజు రే. అప్పుడు ఇవల్ల నీళ్ళు ఇదాకనే ఏం నీళ్ళు, వాటర్ కూడా తక్కువ ఉన్నాయి అండ్ వాటర్ కూడా సరిగా లేవు, అంత గలీజ్ ఉన్నాయి. కింద అయితే వాటర్ మరి బాగాలేవురా, పైకి వెళ్దాం. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మంగంపేట వాటర్ ఫాల్స్. ప్రజెంట్ మనం మంగంపేట వాటర్ ఫాల్స్ దగ్గర ఉన్నాం. ఈ వాటర్ ఫాల్స్ అయితే బాగుంది, కానీ పైనుంచి వాటర్ కింద వచ్చినప్పుడు మొత్తం నీళ్ళన్నీ గలీజ్ ఉన్నాయి. నేను రికమెండ్ చేసిన ఇంత గలీజ్లోకి ఎవరు రావద్దు. చాలా రీల్స్ తీసుకొని మీకు కావాలంటే మనం నెక్స్ట్ పైకి వెళ్దాం. రమణ చాలా రే, ఇక్కడ నుంచి పైకి వెళ్ళి వెళ్దాం. జారుతావు. వల మీద పడతావు, పడతావు చాలా రిస్క్. చూసారా ఫ్రెండ్స్, ఇంతకన్నా పైకి ఎక్కలేము, స్లిప్ అవుతుంది. రాళ్ళు ఉన్నాయి పిన్నే టికెట్లో, జారుతాయి పాచింది. పర్ఫెక్ట్ బాహుబలి షూటింగ్ చేద్దాం. ఇక్కడ బాహుబలి 3 చేద్దాము. అయ్యో అయ్యో, స్లిప్ అవుతుంది. మనం ఇప్పుడు పైకి వెళ్దాం. దీనిపైన అంటే రూటు ఇప్పుడు కింద నుంచి మనం పైకి వెళ్తున్నాము. కింద వాటర్ అంతా ఎంత పెద్ద బాలు కానీ అట్నో ఇట్నో కొద్దిగా సేపు ఉంటుంది. ఇప్పటి నుంచి ఇక్కడ నుంచి పైకి వెళ్తున్నాం. సరే రండి. చిన్న కాలం ఉంది, అంటే వాటర్ ఫాల్స్ ఇది. మేబీ అక్కడ నుంచి వస్తా ఇట్లా పోతే పొలాలకు ఏమైనా పెట్టుకుని ఉండొచ్చు. ఒకసారి అట్లా పెట్టు, అది అలా పొలాలు కూడా బాగా సెట్ చేసుకున్నారు ప్రాపర్గా. నైస్. మరి చిన్నగా ఉన్నబ్బా. ఏం పా రమణ, ఎందుకు పోతుంది ఫారెస్ట్ అబ్బా. ఇప్పుడు సగం దూరం వచ్చినాము. చూడొచ్చు ఇక్కడ నుంచి మనం. చాలా దారుణంగా ఉంది అబ్బా. ఎప్పుడు వచ్చారా మొక్కని పైకి?
ఇంతసేపు జనాలు చాలా మంది ఉన్నారు. ఇప్పుడు చూడొచ్చు ఏ మానవ సంచారం లేదు, ఏం లేదు. ప్రాబ్లం పక్షుల శబ్దాలు మాత్రం వినిపిస్తున్నాయి. ఒక రిజర్వ్ ఫారెస్ట్లోకి వచ్చినట్టుంది మనం. మంగంపేట వాటర్ ఫాల్స్ ఎడ్జ్లో ఉన్నాం మనం. వాటర్ ఫాల్స్ ఎడ్జ్లో ఉన్నాం. గాయస్ కింద మంగంపేట వాటర్ ఫాల్స్ అని అందరూ బాగా ఎంజాయ్ చేస్తున్నారు కదా. పైన వ్యూ ఎట్టుండో చూపిస్తాను, ఒక్కసారి చూడండి. పైన వాటర్ ఫాల్స్ ఇది మీకు తెలుస్తుంది. ఇదబ్బా అంతా జీవాలు తిరిగినాయి, జీవాలు తిరిగి మొత్తం రచ్చ చేసినాయి. కానీ ఇక్కడైతే ప్రజెంట్ వాటర్ అయితే బాగుంది, ఎందుకంటే వాటర్ ఫ్లో అవుతుంది కాబట్టి ఎటువంటి రిస్క్ ఏమి ఉండదు, పెద్దగా ఏం ఇబ్బంది ఉండదు. కానీ వాటర్ ఇట్లా నిలబడతా ఇట్లా అయితేనా ఇబ్బంది. ఎవరైనా రావాలనుకుంటే మాత్రం వాటర్ ఫ్లో ఎక్కువ ఉన్నప్పుడు వచ్చేయండి, మీకైతే చూడడానికి బాగుంటుంది, వ్యూ ఎంజాయ్ చేయడానికి బాగుంటుంది. కానీ పైన మాత్రం బ్యాడ్ స్మెల్ కూడా వచ్చేస్తుంది. పై సైడ్ ఉన్న పై వ్యూ ఇది, పైన ఉన్నాం మనం. ఎక్కడి నుంచి కిందకి? ఇటు నుంచేనా? రమణ సర్లే బాగా వెళ్ళిపోదాం. అదే మంచి వాటర్తో దిగి వెళ్ళిపోదాం. సరే మంచి